ตามป่าตามดงเลย ปู่อย่าแรง สวัสดีทั้ง 300 สวัสดีทั้ง 300 นะคะ ดันให้ถึง 1,000 ค่ะแม่ ไปดูหนังกัน ดูหนังกันเย่เย่เย่ ใครอ่ะ เราจะไปดูที่อุดรนะคะ สวัสดีแม่ปุ๊กน้องวีต้านะ วีต้ามาดูแม่เร็ว ดีค่ะ แม่ปุ๊กเหรอ ค่ะแม่ปุ๊ก โอ้ยปู่หนูวิ่น ปู่อย่าทำแบบ นี้ หน้าขาวแฮ่อ้าย เฮ็ดจังได๋เดี๋ยวนี้ ยังบ่วิ่น ผู้ถามกันขับรถนะ น้ำใหญ่แล้ว น้ำใหญ่กว่า ชึ้ง นี่นะ ไม่ใส่ฟิลเตอร์ก็ขาวค่ะ มันไม่ได้ขาว มันเหลือง หน้าอ้ายแดง พ่อจ๋าไปก่อนแล้วค่ะ พ่อจ๋านั่งบีเอ็มไป มันนั่งไปไม่หมด ก็เลยต้องเอารถตู้ไปส่ง พาเด็กน้อยไปขายแถวอุดรก็มี พาผู้เฒ่าไปโรงพยาบาลค่ะพี่น้อง โอ้ย ผู้เฒ่าบ่ไปโรงพยาบาลดอก ผู้เฒ่าความดันกำลังขึ้นแล้ว จมให้หลานหลาย ไหน โอ้ 1,000 แล้วหนู อุ๊ย ติดตามตลอด ขอบคุณค่ะ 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 เออ เออ เฮ็ด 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 ว่าป้าต้องรู้จัก จากฝั่งลาว สบายดีพี่น้อง สปป ลาวเด้อ สบายดีพี่น้อง เขาวางแผนมาคุยกันแล้วว่ามันปิด แอมน้อยอาอาย ถ้าอายจะหลับแล้ว ใช่ค่ะ โอ้ย แม่ สบายดี เรียกสบายพี่แซลมอนคือปลาไหลเถาะ วันนี้พี่น้องฝั่งลาว มึงพอกันเด้อ พี่น้องฝั่งลาวบอกคนแน่ ฮะ บึงกาฬ ตรงข้ามบึงกาฬ เขาเล่นติดโขงเลย ติดโขงเลย มื้ออื่นเราเล่นอยู่ติดน้ำโขงนะครับ ใช่ยังแบบว่า พี่น้องลาวเด้อ พอกันเด้อ คิมป่ะ คิม แล้วเป็นอีหยังป่ะ เป็นผู้ช่วยในยุคนั้น มื้อแรกเลยบอก นัดเร็ว ลูกน้องไอ้เนี่ย เนี่ยเฟียบอกเซเว่นเลย ลูกน้องไอ้เนี่ย ว่าคิมของข้าไม่ใส่ ฮะ ว่าคิม เดี๋ยวเดี๋ยวนะ ว่าจะเบิ่งลำเพื่อนสู้อยู่นี่ อยู่นี่ VR ตีฮอดแล้วนี่ KIM ครับ พงศกรบ่ทันไป พงศกรบ่ทันไปสู้ เออ เคยอยู่เมื่อกี้ VAKIM เขารู้จักอยู่ดอกว่า เขาบ่น่าจะสิเด็กน้อยมันชอบเบิ่งลำเพิ่นโชว์ แล้วต้องได้เสียเวลา เข้าใจบ่ มื้อนั้นจะบ่ตื่นกัน เขาฉลาด เขาฉลาดก็สูง เข้าใจบ่ อายคนเก่ง บ้านมุ่นสวรรค์ หลายเอ้ย ตื่นมาก่อน เออ อ่ะ ออกหนองหาน ชอบกินแมง